హాయ్ ఫ్రెండ్స్, ఇప్పుడు మనం చూసినట్టయితే ఇంకా ముందు వీడియోలో ఎక్కిళ్ళు ఎందుకు వస్తాయి అనేది మనము చూసాము. ఇప్పుడు ఈ వీడియోలో దాన్ని ఎలా ఆపాలి, ఆ ఎక్కిళ్ళకి పరిష్కారం ఏంటి అనేది చూద్దాము. రెమెడీస్ ఎలా ఉండాలి అనేది చూద్దాం. మొట్టమొదటిది ఏంటి అంటే కనుక బ్రీత్ ఇన్ బ్రీత్ అవుట్ మెకానిజం అనమాట. అంటే శ్వాస తీసుకోవడం శ్వాస వదలడం అనేది చేస్తే కనుక ఈ ఎక్కిళ్ళు అనేది ఆగడం జరుగుతాయి. లేదు అంటే ఇంకొకటి లెమన్ అంటే నిమ్మకాయ ఇలా సప్పరిస్తే కనుక మనకు ఎక్కిళ్ళు అనేది ఆగడం జరుగుతాయి. ఇంకొకటి ఒక పాలిథిన్ బ్యాగ్ తీసుకొని గట్టిగా అని ఊదితే గనక అది కూడా ఒక రెమెడీ, బెస్ట్ రెమెడీ అనమాట ఎక్కిళ్ళని తగ్గించుకోవడానికి. ఇంకా లాస్ట్ అండ్ ఫైనల్ ఏంటి అంటే కనుక మన మోకాళ్ళు ఉంటాయి కదా, ఇవి ఇట్లా చెస్ట్కి ఇక్కడికి పెట్టాలన్నమాట. అప్పుడు బ్రీత్ ఇన్ బ్రీత్ అవుట్ మెకానిజం అది చేసినా కూడా మనకి ఎక్కిళ్ళు అనేది ఆగడం జరుగుతాయి ఫ్రెండ్స్.